30 సంవత్సరాలు డీబీఎఫ్లో పనిచేసి డీబీఎఫ్లో నుండి బయటకు వచ్చిన కాడి నుండి భీమ్ భారత్ అని చెప్పేసి భీమ్ భారత్ వ్యవస్థాపకగా అధ్యక్షుడిగా కొనసాగుతూ అనేకమైన పేద ప్రజలకి మరి ముఖ్యంగా యానాది కుటుంబాలకి వాళ్ళకి ఎక్కడున్నా కానీ వాళ్ళకి అన్నీ కూడా సంక్షేమ రాష్ట్ర కేంద్ర గవర్నమెంట్లో మనకి ఎన్నైతే హక్కులు ఉన్నాయో హక్కుల కోసం నిరంతరం పోరాటానికి ముందుండి పనిచేసిన గొప్ప నాయకుడు ప్రకాష్ అన్న. మరి ఆయన హఠాత్ మరణంలో ఆ రోజు గుంటూరు అంతా కూడా మనం అందరం కూడా చాలా బాధపడ్డాము. మరి ఆయన సంవత్సరం ఈరోజు గుంటూరు రాజ్య సెంటర్ డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ విగ్రహం దగ్గర ఇంత గొప్పగా జరుపుకుంటున్నామంటే మరి ఆయన చేసిన గొప్ప విషయాలు కాబట్టి మనం ఆయన మర్చిపోకుండా ఆయనకి నివాళులర్పించుకొని మనందరం కూడి ఆయనకి నివాళులర్పించుకున్న తర్వాత మరి శిఖా సురేష్ గారు ప్రముఖ న్యాయవాది గారు ఆయన ఈ యొక్క సభను నడిపిస్తాడని చెప్పి తెలియపరుస్తున్నాం. జై భీమ్.